నమస్తే అండి. మేము రాజేష్ డైరీ ఫామ్ నుంచి మాట్లాడుతున్నాం. మా దగ్గర ప్యూర్ హర్యానా క్వాలిటీ ముర్రా గేదెలు అయితే ఉన్నాయండి. చూసుకోండి, 2 పూటల మీద రోజుకి మా దగ్గర 12 నుంచి 18 లీటర్ల క్వాలిటీ గేదెలు అయితే 2 ఈత గేదెలు అందుబాటులో ఉంటాయండి. రేట్లు వచ్చి 80 నుంచి 1,30,000 వరకు ఉంటాయి. చూసుకోండి, టాప్ క్వాలిటీ గేదెలు, దాని కలరు, కొమ్ము, సైజు అన్నీ చూడండి. ఇదైతే 4 రోజుల్లో ఏరుతుందండి. ఇదైతే వారం టైం ఉందండి. ఇదైతే పొద్దున 10 సాయంత్రం 10 ఎత్తుంది సార్. ఇది చూశారు కదా, ఏంటానికి అయితే ఒక 4-5 రోజులు టైం ఉందండి. మీకు ఎవరికైనా గేదెలు కావాలితే రాజమండ్రి వరకు వచ్చి ఫోన్ చేయొచ్చు. మా అడ్రస్ తూర్పుగోదావరి జిల్లా రాజమండ్రి దగ్గర జగ్గంపేట మండలం మర్రిపాక గ్రామం అండి. రాజేష్ డైరీ ఫామ్ లోపల చూడండి, మంచి టాప్ క్వాలిటీ గేదెలు అండి. ఎవరికైనా కావాలి సార్.